అందరికీ నమస్కారం. వెల్కమ్ టు మా విలేజ్ ఫిషింగ్ అయితే స్వాగతం మీ అందరికీ. ఇప్పుడైతే మనకైతే గిన షార్ట్ అయితే పడింది. వాళ్ళు ఎతికిన వాల్గ చేప అయితే పడింది. మన ఛానల్ అయితే పక్కా సబ్స్క్రైబ్ చేసుకోండి. చూడండి మనకైతే అతి పెద్ద చేప అయితే పడింది, వాల్గ చేప. దాదాపు 3 కేజీలు దాకా ఉంటుంది. అదైతే గిన మస్తు వచ్చింది, అది బొక్కలాడకుండా. మనమైతే గిన చేపలు అయితే చాలా సబ్స్క్రైబర్లకు అయితే ఇస్తున్నాం మన వాళ్ళకు. అందుకు మనకైతే హ్యాపీ. మనల్ని సపోర్ట్ చేస్తున్నందుకు కూడా వాళ్ళకైతే చాలా థ్యాంక్స్ అండి. సబ్స్క్రైబ్ అయితే చేసుకుని మర్చిపో